阿舅退休過後無事做，透日在屋下無結無煞。阿舅退休過後無事做，透日在屋下無結無煞。舅舅退休以後沒有事做，整天在家裡不知如何是好。舅舅退休以後沒有事做，整天在家裡不知如何是好。舅舅退休以後沒有事做，整天在家裡不知如何是好。無聊，無聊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 ，無聊。彼此愛利用時間去學兜仔東西，正毋會恁無聊。彼此愛利用時間去學兜仔東西，正毋會恁無聊。彼此愛利用時間去學兜仔東西，正毋會恁無聊。暑假要利用時間去學點東西，才不會這麼無聊。暑假要利用時間去學點東西，才不會這麼無聊。暑假要利用時間去學點東西，才不會這麼無聊。辦公室，辦公室，辦公室。辦公室，辦公室，辦公室。你對屋下去到辦公室，大概愛幾久時間？你對屋下去到辦公室，大概愛幾久時間？你對屋下去到辦公室，大概愛幾久時間？你從家裡去到辦公室，大概要多久時間？你從家裡去到辦公室，大概要多久時間？你從家裡去到辦公室，大概要多久時間？滿哪仔，滿哪仔，滿哪仔。到處，到處，到處。花園肚有當多揚蝶仔滿哪仔飛。花園肚有當多揚蝶仔滿哪仔飛。花園肚有當多揚蝶仔滿哪仔飛。花園裡有很多蝴蝶到處飛。花園裡有很多蝴蝶到處飛。花園裡有很多蝴蝶到處飛。 無啥，下擺你愛走个時節，毋好𠊎送。 李叔松，公婆無相送个啦，做麼愛留花枝分人哦？ 𠊎係若姐咧，該無啥，下擺𠊎愛走時，你也毋會送𠊎啊？ 欸，係𠊎無送啊，表示𠊎毋會詐討。𠊎心肝肚有你呢，敢講你愛𠊎送你出山，到時啊，分隔壁鄰舍上家下屋看著，這當𠊎詐討。 𠊎若無搭小別人仰想呢？該係你愛𠊎个話，𠊎希望你送𠊎到山頭。 欸，你實在當囉嗦呢！𠊎係走个時節啊，你做得慢慢仔考慮，看你愛一隻腳踏到門內，一隻腳踏到門外，隨在你，凊彩你啊！欸，𠊎看啊，還吂決定做𠊎兜个出家人个鬼係無啦？欸，人講係硬愛送𠊎出山頭吼，𠊎看啊，打算做想愛擇嫁啦。隨在你啦，凊彩你啦，你平常就惡到恁樣啦，全世界人麼人敢惹你啊？ 好个啦，這麼个爛風俗啦！哪有人講人多時都講，哈，就會喊人表示阿姆同阿爸，𪜶係相惜个一生人，係無？哪會講喊阿姆毋好送阿爸到山頭？再講啦，今个麼个時代啊，小恩講著無啦？